휴대용 선풍기 이거 사세요. 3위는 루메나 펜프로4입니다. 2800mAh 용량의 배터리와 165g의 가벼운 무게로 휴대성이 좋고 모던한 디자인과 거치용 크레들까지 있어 탁상용으로 활용할 수 있습니다. 강풍 모드에서 소음이 좀 큰 편이지만 야외에서 주로 사용하신다면 큰 문제는 아닙니다. 가성비 좋은 손선풍기로 이 제품을 추천합니다. 2위는 알리사 아이스 터보 맥스입니다. 냉각 선풍기가 점점 유행하면서 떠오른 제품인데요. 실사용 비교 실험에서 냉각판의 온도와 크기, 바람 세기와 배터리 및 편의성 등 종합적인 부분에서 우수한 점수를 받아 인기가 상당한 제품이기도 합니다. 베스트셀러 냉각 선풍기로 이 제품을 추천합니다. 1위는 루메나 펜프로 맥스입니다. 냉각 선풍기가 냉각판으로 직접 피부의 온도를 낮춰주는 반면 이 제품은 거대한 팬과 강력한 바람으로 더위를 식혀주는 방식입니다. 팬 크기가 크지만 헤드를 접어 휴대할 수 있으며 각도를 조절하면 탁상용으로도 활용 가능합니다. 직관적으로 가장 시원한 선풍기를 찾으신다면 이 제품을 추천합니다.